కాంపిటేటివ్ ఎగ్జామినేషన్ ప్రిపేర్ అయ్యే ప్రతి ఒక్క స్టూడెంట్ చేసే కొన్ని తప్పులు ఈ వీడియోలో నేను చెప్పాలనుకుంటున్నాను. మొట్టమొదటి తప్పు, రైట్, జనరల్గా ప్రిపరేషన్ స్టార్ట్ చేసే ముందు సపోజ్గా మీరు ఎస్ఐ కానిస్టేబుల్కి ప్రిపేర్ అవ్వాలి అని అనుకున్నారు. మొట్టమొదటగా మీరు చేసే తప్పు డైరెక్ట్గా మీరు కోచింగ్లోకి వెళ్ళడం. దయచేసి వెళ్ళకండి. ఒక డయాగ్నోస్టిక్ టెస్ట్ రాయండి. అంటే మీరు వచ్చు అని మీరు అనుకుంటున్నారు, నాకు రాదు అని మీరు అనుకుంటున్నారు. మీరు అనుకున్నది లేదో తెలియాలి అని అంటే ఎప్పుడైతే మనం ఒక హాస్పిటల్కి వెళ్ళినప్పుడు డాక్టర్ ఒక డయాగ్నోసిస్ రిపోర్ట్ మీద మీకు సొల్యూషన్ ఇస్తాడో ఒక డయాగ్నోస్టిక్ టెస్ట్ రాయండి. ఆ డయాగ్నోస్టిక్ టెస్ట్ మీకు కొన్ని దారులు చూపుతుంది. అంటే నేను వర్బల్లో ఇంకా ఇంప్రూవ్ అవ్వాలి. మీరు టెస్ట్ రాసేటప్పుడే మీకు అర్థమవుతుంది, నేను టీఎస్డి క్వశ్చన్లు చేయలేకపోతున్నాను, పర్సంటేజ్ క్వశ్చన్లు చేయలేకపోతున్నాను, ఇంగ్లీష్ ఫిల్ ఇన్ ద బ్లాంక్స్ ఈజీగా చేయగలుగుతున్నాను. సెల్ఫ్ అనాలిసిస్ని మించిన ఇంకొక అనాలిసిస్ లేదు. మొట్టమొదటికి ఒక డయాగ్నోస్టిక్ టెస్ట్ రాయకుండా మీరు మీ ప్రిపరేషన్ని స్టార్ట్ చేయకండి. ఒక గంటన్నర డయాగ్నోస్టిక్ టెస్ట్ మీద టైం ఇన్వెస్ట్ చేయండి. అది మొట్టమొదటిగా స్టూడెంట్స్ చేసే తప్పు. రెండో తప్పు, మీరు ఎటువంటి స్టూడెంటో మీరు రియలైజ్ అవ్వండి. చాలా రకాలైన స్టూడెంట్స్ మంచి టీచర్ కనుక క్లాస్ చెప్తే ఆన్లైన్కి ఆఫ్లైన్ క్లాస్కి తేడా లేదండి. అంటే మంచి టీచర్, మనమందరము కూడా ఒక సబ్జెక్ట్ ఇష్టపడ్డాము అని అంటే సబ్జెక్ట్ చెప్పే టీచర్ ఇష్టపడేటట్టు చెబితే ఆ సబ్జెక్ట్ నేర్చుకోవడానికి పొద్దున 4:30 కన్నా క్లాస్కి వెళ్ళాము, ఆర్ క్లాస్ విని ఒక 5 నిమిషాల్లో ఫోన్ పెట్టుకొని క్లాస్ని కంప్లీట్గా డీవియేట్ అయినా విన్నాము. అంటే మనము సబ్జెక్ట్ డ్రివెన్ పీపుల్ కాదండి, మనము టీచర్ డ్రివెన్ పీపుల్. మంచి టీచర్ గనక స్టైల్ ఆఫ్ టీచింగ్ మీకు నచ్చితే రైట్ ఆన్లైన్ కోర్స్ అన్నా దయచేసి తీసుకోండి. అండ్ మొట్టమొదటగా మీకు ఎప్పుడూ గుర్తుపెట్టుకోండి, ఒక మంచి మార్గదర్శకుడు మన లైఫ్లో చాలా ఇంపార్టెంట్. కాంపిటేటివ్ ఎగ్జామినేషన్ మొట్టమొదటి రాస్తున్న మీకు అనుభవజ్ఞులైన టీచర్ గైడెన్స్ చాలా ఇంపార్టెంట్. అనుభవం లేని టీచర్ల దగ్గర కోర్సులు కొనడం వల్ల మీరే ఎక్కువ నష్టపోతారు. ఏమవుతుంది, కోర్స్ కొంటారు కానీ క్లాసులో మజా లేదు కాబట్టి క్విట్ చేస్తారు. కోర్స్ కొంటారు, ఆ డబ్బులు ప్రాబబ్లీ మీకు ఆ డబ్బుల వల్ల చెయ్యాలి అన్న సంకల్పం కూడా టీచర్ తీసుకురాలేకపోతే మీకు ఇంకా కష్టమవుతుంది. ఎప్పుడు గుర్తుపెట్టుకోండి, కోచింగ్ అనేది 4 భాగాలుగా నేను ఎప్పుడూ చెప్తూ ఉంటాను. స్టూడెంట్ క్లాస్ వినడము, విన్నది మళ్ళీ రివైజ్ చేసుకోవడము, రివైజ్ చేసుకున్నది టెస్ట్లు అటెంప్ట్ చేయడము, టెస్ట్లు అటెంప్ట్ చేసిన తర్వాత వారానికి లేకుంటే 10 రోజులకు ఒకసారి మాక్ టెస్ట్లు రాయడము. వినేది అనేది మంచి టీచర్ దగ్గర క్లాసులు వింటే, ఇప్పుడు అనిల్నాయర్ క్లాసెస్ ఆన్లైన్ కోర్సులో మొత్తం 45,000 మంది ఉన్నారు. ఏ ఒక్కరికి నేను రైట్ ప్రాబబ్లీ కూర్చోండి అని చెప్పాను. టైంకి వస్తారు, అసైన్మెంట్ కరెక్ట్గా సాల్వ్ చేస్తారు. అది ఒక సిన్సియర్ టీచర్ వల్ల వచ్చే అడ్వాంటేజెస్. అండ్ మోస్ట్ ఇంపార్టెంట్లీ ఒకటి గుర్తుపెట్టుకోండి, చాలామంది ఆన్లైన్ కోర్సెస్ తీసుకుంటున్న చాలామంది స్టూడెంట్స్ ఏం చేసేదంటే వినేటప్పుడు రైట్ పడుకొని క్లాస్ వినకుండా కరెక్ట్గా ఒక స్టడీ రూమ్లో కరెక్ట్గా పెట్టుకొని నోట్స్ పెన్ను పెట్టుకొని లైవ్ క్లాసులు ఎక్కువగా వినండి. లైవ్ క్లాసును వినడం వల్ల ఏంటంటే టీచర్ మీతో మాట్లాడుతున్న ఫీలింగ్ మీకు వస్తుంది. లైవ్లోనే మీరు డౌట్స్ అడిగే ఫెసిలిటీ అదొకటి మీ దగ్గర ఉంది. పాయింట్ నెంబర్ 4, మొట్టమొదటిది ఏంటి సార్, మనము చేసేటప్పుడు కాంపిటేటివ్ ఎగ్జామినేషన్లో డయాగ్నోస్టిక్ టెస్ట్ అనేది కంపల్సరీగా రాయాలి. అనుభవజ్ఞులైన టీచర్ల దగ్గరనే మనము మెంటర్షిప్ తీసుకోవాలి. తీసుకున్న తర్వాత మనము సెల్ఫ్గా నేర్చుకున్న తర్వాత టెస్ట్లు వీడియోస్ రివైజ్ చేస్తూ ఉండాలి. 4వది డౌట్ క్లారిఫికేషన్. రెగ్యులర్గా మీరు డౌట్స్ అడుగుతూ ఉండాలి. అది స్టడీ డౌట్స్ కావచ్చు, సబ్జెక్ట్ డౌట్స్ కావచ్చు, స్ట్రాటజీ డౌట్స్ కావచ్చు. నేర్చుకునే ప్రతి ఒక్కరూ నేర్చుకునే విధానము డిఫరెంట్, చదివే విధానము డిఫరెంట్, వాళ్ళున్న స్థాయి డిఫరెంట్. కొంతమంది వర్కింగ్ ప్రొఫెషనల్ వాళ్ళు ప్రిపేర్ అవుతారు, కొంతమంది ఫ్రెష్ గ్రాడ్యుయేట్స్ ప్రిపేర్ అవుతారు, కొంతమంది మ్యారీడ్ అయిపోయిన తర్వాత భర్త యొక్క ప్రోత్సాహంతో మళ్ళీ ఎగ్జామ్ రాసే కొంతమంది మ్యారీడ్ ఉమెన్ ఉంటారు. వీళ్ళు ఎవరైనా సరే దయచేసి ఫస్ట్ అండ్ ఫార్మోస్ట్ ఇంపార్టెంట్ థింగ్, మీ శైలి ఇంకోళ్ళతోటి రైట్ డిఫరెంట్గా ఉంటుంది. దీన్ని మనము ఒక మోటివేషనల్ బుక్లో ఇంటెలిజెన్స్ ట్రాప్ అని అంటాము. అంటే ఒక ఫీల్డ్లో ఒకరు ఇంటెలిజెన్స్గా ఉంటే మనము ఆ మనిషిని చూసుకొని అతను అన్ని ఫీల్డ్లో ఇంటెలిజెన్స్ అని అనుకుంటారు. మీరు యాప్టిట్యూడ్లో వీక్ అయి ఉండి మీ ఫ్రెండ్ వర్బల్లో స్ట్రాంగ్ అయి ఉండొచ్చు, మీరు వర్బల్లో
స్ట్రాంగ్ అయి ఉండి యాప్టిట్యూడ్లో వీక్ అయి ఉండొచ్చు. మీ గురించి మీకు తెలిసినంతగా ఇంకా ఎవరికీ తెలియదు సార్. మీ గురించి మీరు ఏవైతే ఏరియాస్ ఆఫ్ ఇంప్రూవ్మెంట్ అనుకున్నారో వాటి మీదనే ఎక్కువ టైం స్పెండ్ చేయండి. మీకు మ్యాథ్స్ అంటే ఇష్టము, అందుకే మ్యాథ్స్ మీద ఎక్కువ టైం స్పెండ్ చేస్తారు. ఎందుకంటే రైట్ ఆన్సర్లు వస్తాయి, ఒక ఎమోషనల్ కిక్ వస్తుంది. ఎమోషనల్ కిక్ వస్తే గేమ్ విన్ అయినట్టు కాదు. గేమ్లో ఎలా ఆడితే గేమ్ గెలుస్తామో అలానే ఆడాలి. వర్బల్లో మీకు తక్కువ మార్కులు వస్తే వర్బల్లో ఎక్కువ టైం స్పెండ్ చేయండి. రీజనింగ్ రాకపోతే రీజనింగ్ నేర్చుకోండి. యాప్టిట్యూడ్ రాకపోతే యాప్టిట్యూడ్ నేర్చుకోండి. మీరు ఎప్పుడు కూడా లైఫ్లో రైట్ థింగ్సే చెయ్యాలి, ఈజీ థింగ్స్ చేయకూడదు. ఈజీ థింగ్స్ అనేటి ఈరోజు హ్యాపీనెస్ ఉంటుంది, కానీ రేపు పొద్దున రైట్ ప్రాబబ్లీ మీకు కష్టం వస్తుంది. ఆల్వేస్ చూజ్ రైట్ థింగ్స్ ఇన్ లైఫ్. ఈ వీడియోలో కొన్ని ఇంపార్టెంట్ థింగ్స్ మీకు ఉపయోగపడుతుంది అని ఆశిస్తున్నాను. ఇటువంటి వీడియోలు మీకు ఏమైనా పెట్టాలి అని అనుకుంటే దయచేసి కామెంట్ సెక్షన్లో మీరు ఎటువంటి స్ట్రగుల్స్ మీద వీడియోస్ చేయాలో దయచేసి చెప్పండి. నేను టైం కుదుర్చుకొని మీకు హెల్ప్ చేసే ప్రయత్నం చేస్తాను. ఇట్లు మీ అనిల్ నాయర్.